ส่วนอันว่าพญาอุทุมพราชาป้อนางมโนราวันนั้นไส้ คือหากมาได้พระมหาสารีบุตรเถรแลนา ตาปะโส อันว่ากัสสปะฤๅษีมีสิริบ่เศร้า ทุกข้าพเจ้าภาวนาในกาละนั้นไส้ คือหากมาได้มหากัสสปะเถรเจ้าแลนา ส่วนอันว่าพญานาคจุมปูจิตตา ในกาละนั้นไส้ คือหากมาได้พระมหาโมคคัลลานเถระเจ้าแลนา ส่วนอันว่าปุตตะกาพรานป่านำนางนรมโนรา ไปถวายเจ้าบุญหนาในกาละนั้นไส้ คือหากมาได้อานันทะเถรในกาละบัดนี้แลนา ส่วนอันว่าปุโรหิตาอามาตย์ใจ๋ขาวขาดมัวดำ ได้จากกำสนสอนยังเต้าต๋นป้ออันเทจาวงศา เอานางมโนราหนอเนา เอาไปเข้าปู๋จายันวันนั้นไส้ คือหากมาได้เตวทัตเถรในกาละบัดนี้แลนา ส่วนอันว่านางมโนราหนอเนา ลูกเต้าเจ้าอุทุมพราชาในกาละนั้นไส้ คือหากมาได้นางยโสธรางามแง่ อันเป๋นแม่เจ้าราหุลเถรเจ้าแลนา เสสาจนาปุทธปริสา ส่วนอันว่าคนตังหลายน้อยใหญ่อันกล่าวไว้ลำดับมา ตังเสนาอามาตย์ปัจจาราชญิงจายมีหลวงหลายมวลหมู่ อันตั้งอยู่ต๋ามธรรมบ่กระทำกรรมบาป คือว่าบาปนั้นนา ในกาละนั้นไส้ คือหากมาได้ปริษัทตังสี่ คือภิกขุ ภิกขุณี อุปาสกะ อุปาสิกา แห่งพระตถาคตะในกาละบัดนี้แลนา สุตตนากุมารโล อาหะเมวะ โลกานาโถ อันว่าหนอโพธิสัตว์เจ้า สุตตนากุมารดั้นดงดันป่าไม้ สอดสอดใสแสวงหายังจายายอดซอยได้ต๋ามก้อยเขืองเขน ได้บุญมีจ้วยก้ำได้ล่วงล้ำอันตราย สมใจ๋หมายใฝ่อ้างได้เป๋นเจ้าจ๊างเสวยเมือง เตจะเรืองยศยาวลือตั๋วดาวอาณาในกาละนั้นไส้ คือหากมาได้พระตถาคตะต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสามแลนา ตุมเห ภวันตา ต้านตังหลายมวลหมู่อันนั่งอยู่ใส่ใจ๋ฟังนิยายบ่าถ้อยจาดกซ้อยเดิมอ่อนเปือกปี้สอนเป๋นบ่อนเป๋นแก่นแก่นล้อนยังมี บทใดดีควรใจ๋จุ่งเลือกใซ้เอาไป บทบาทใดเป๋นปี้จุ่งละไว้นี้ อารามคือต้านต๋ามจั๊ดใจ๋ มีศีลไว้ฮักษาภาวนาบ่ขาด เตี้ยงบ่ก้อยกาด หื้อสูญปังไปลูน เมื่อซอยกั๋นกัดก้อยมรณา บุญจักปาไปเกิดตี้ผาเสริฐเมืองบน ก๋านบุญต๋นมีมาก เตี้ยงบ่กล้าพรากเนรปาน ดาภัยมารเสี้ยงขาด บ่ไหม้หมาดเคืองเข เป๋นอมตะดี มันเตี้ยงบ่ความเงี่ยงไปมาบ่อย่าจะแลนา เน ทิตัง กิริยา สังวรรณนาวิเศษจากห้องเขตนางมโนรา ผูกถ้วน 17 อันเป๋นผูกสูตรผูกสอยบนละมวล กาละควรเต้านี้ก็บังคมสมเร็จเสน่ห์ เอาละศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ก๋านได้เตสน์เตสนาธรรม นางมโนราปิ่นแก้วผูกถ้วนตี้ 17 ก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยมต้านตังหลาย ก็ถือว่านางมโนราปิ่นแก้วก็ได้ปริปูรณังจบลงไป อวสานลงไปแล้ว ศรัทธาญาติโยม อวสานไปเนาะ จบลงไปแล้ว นางมโนราปิ่นแก้วนี่ โอ้ ผูกนี้ก็ยาวปอสมควรเนาะ ศรัทธาญาติโยม โอ้ 20 กว่านาที เกือบ 30 ปู้นนะก้าเนาะ จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับรับฟังแถมครั้งนึ่ง ว่าความเป๋นไปเป๋นมาของธรรมนางมโนราปิ่นแก้วนี่ก็ ผูกถ้วนตี้ 17 เปิ้นก็ได้กล่าวเถิงยังเจ้าสุทัณณกุมาร ได้ขึ้นเนาะ ไต่ฝ่าป่าดงไปเปื้อตี้จะได้ไปหานางมโนรา พญาอุทุมพราชราชานี่ก็ฮู้ว่าเจ้าสุทัณณกุมารนี่มีบุญ อันว่าลูกตั๋วเก่านี่ โอ้ หน้าต๋าเหมือนกั๋นหมดนี่ ก็ยังสามารถตี้จะเลือกได้ ว่าคนนี้นี่เป๋นนางมโนรา ก็เหตุเพราะว่าอะหยังศรัทธาญาติโยม เหตุว่าเป๋นคนมีบุญเนาะ เตวบุตรเตวดาก็เลยได้มาแถลงก๋าย พญาอินตาลงมาแถลงก๋ายหื้อเป๋นแมงวันเนาะ แมงวันได้บินอยู่ตี้นางมโนรา เจ้าสุทัณณกุมารก็เลยเลือกเอาเนาะ เลือกเอานางมโนราคนนั้นน่ะ ถูกต้อง ทำหื้อเจ้าอุทุมพราชนี่ พญาอุทุมพราชนี่ก็กึ๊ดว่า โอ้ เป๋นคนตี้มีบุญ ก็เลยบอกหื้อเสนาอามาตย์ประชาราษฎร์ตังหลายนี่ มาปึกษาหากั๋นลง ปึกษาหากั๋นแล้วนี่ก็ปาเอา เจ้าสุทัณณกุมารกับนางมโนราเนาะ มาอยู่ในก๋างข่วงแก้วอาราม ก็มาอุสสาราชาภิเษกเนาะ หื้อเป๋นพญานักเมืองอุทุมพราช เจ้าสุทัณณกุมารนี่ศรัทธาญาติโยม ก็ได้นั่งบ้านนั่งเมือง แล้วก็เป๋นพญาอยู่เมืองอุทุมพราชราชาเนาะ เป๋นหลายปี๋ขวบเข้าแล้ว ก็เลยสั่งสอนหื้อคนตังหลายนี่ ได้ฮู้จักกำว่าอดทนเนาะ ฮู้จักกำว่าอดทน อดขันตี๋ ศรัทธาญาติโยมต้านตังหลายเนาะ หื้ออด มีความอดทน มีความขันติ ขันติแปลว่าความอดทน สามารถแบ่งออกได้เป๋นสามอย่างนะ อย่างตี้ในนี้นี่เปิ้นว่า ศรัทธาญาติโยมต้านตังหลาย แบ่งออกไปเป๋นสามอย่าง ก็คืออันแรกนี่อดเนาะ อดจากก๋านจากงาน อดกระตำก๋านเยียะก๋านเยียะงานไป บ่ว่าจะแดดฮ้อนฝนตก จะไปอ้างบกอ้างน้ำ บ่ต้องอ้างค่ำแลงงาย ในธรรมเปิ้นว่าอั้นนะ จะไปอ้าง ศรัทธาญาติโยม เจ๊าก็ทำ ขวายก็ทำ บ่ายก็ทำ แลงก็ทำเนาะ จะไปอ้างเจ๊าอ้างค่ำอ้างงาย หื้ออดหมั่นกระตำก๋านไป เพราะฉะนั้นนี่จะไปอ้างว่าเจ๊าก็ว่าหนาว ขวายมาก็ว่าฮ้อน ฝนตกก็กั๋วเปียะนี่ อ้างบ่เยียะก๋านเยียะงาน ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นนี่ก็หื้อหมั่นอดทน อดทนในก๋านกระตำก๋านกระตำงาน เนาะ หมั่นสู้เนาะ ศรัทธาญาติโยมตังต้านตังหลาย เมื่อเฮาได้หมั่นสู้แล้วนี่ ก็จะได้มีข้าวมีของ มีทรัพย์สมบัติ ปอกิ๋นปอใจ๊ปอจ่าย หากว่าบุญบารมีเฮามี ก็จะได้เป๋นเจ้าเศรษฐีมหาเศรษฐี เพราะว่าเฮาบ่เป๋นคนค้าน แล้วขันตีแถมประก๋านนึ่งนี่ ก็อดต่อความเจ็บ อดต่อภัยพยาธิตังหลายตี้มาทำหื้อต๋นตั๋วแห่งเฮานี่เป๋นเจ็บเป๋นเมื่อย ยันตึงวันนี้ก็อดต่อโรคโควิด ศรัทธาญาติโยมต้านตังหลาย อดต่อมันไปว่ามันจะอยู่กับเฮาได้เมินเมิน มันบ่ต๋าย เฮาก็ต๋ายอะเนาะ อยู่ตวยมันได้จาใด ศรัทธาญาติโยม ต้องใจ๊ผญาปัญญาเนี่ย อดทน อดทนต่อโรคระบาดว่า ถ้าเฮาไปกั๋วล้ำจั้งต๋าย อายล้ำจั้งต้าว แต่บ่กั๋วเลย ประมาทไปก็บ่ดี แต่หมอศรัทธาติดไปเนี่ย เกิดอาก๋านมันรุนแรง โอ้ ก็ได้ต๋ายไปก็เยียะเหือ ศรัทธาญาติโยมต้านตังหลาย กั๋วล้ำไปก็บ่ดี ประมาทล้ำไปก็บ่ดี เพราะฉะนั้นศรัทธาก็ใจ๊ปัญญาพิจารณาเอาเนาะ พิจารณาเอาว่า โอ้ เฮาจะอยู่กับมันได้จาใด มันจะบ่หาย ศรัทธาญาติโยมต้านตังหลาย มันตึงบ่หาย แต่ว่ามันจะอยู่กับเฮาไปน่ะ เฮาจะอยู่กับมันได้จาใดเนี่ย ศรัทธาจะต้องปรับตั๋วกับมันได้จาใด เพราะฉะนั้นเนี่ย หื้อได้อดไว้เนาะ ได้อดไว้ อดจากก๋านจากงาน อดจากก๋านเจ็บเป๋นเมื่อยไข้ แล้วก็อดใจ๋แหมอย่างนึ่ง คืออดใจ๋กำนินทาด่าย่อ คนใดมาด่า คนใดมาว่า คนใดมาเล่าขวัญ เฮาก็อดไว้ ศรัทธาญาติโยม เปิ้นว่าดีก็อดเอา จะไปหลงเยินยอกับกำเปิ้น เปิ้นว่าบ่ดีก็อดเอา จะไปตอบต้าราวี ก็มาพิจารณาว่าเฮาบ่ดีอย่างเขาว่าก่อ เพราะว่ากำตี้เขามาว่าหื้อเฮานี่เปรียบเหมือนกระจก ศรัทธาญาติโยมต้านตังหลาย เปรียบเหมือนกระจก เขามาส่องหื้อเฮาหัน ถ้าเขาว่าดี โอ้ เฮาก็ใจ๊ผญาปัญญาพิจารณาว่าเฮาดีอย่างเขาว่าก่อ ถ้าเขาว่าบ่ดี เป๋นอย่างอั้นอย่างอี้ เฮาก็ใจ๊ผญาปัญญา จะไปใจ๊อารมณ์ในก๋านตัดสินปัญหา ศรัทธาญาติโยม ใจ๊ปัญญาพิจารณาว่า โอ้ ตี้เขาว่าเฮาบ่ดี เขาว่าเฮาเป๋นคนจะอั้นจะอี้ เฮาเป๋นอย่างเขาแต๊อย่างเขาว่าก่อ ถ้าเฮาเป๋นแต๊อย่างเขาว่า ก็แสดงว่าเขาอู้ถูกละ เฮาจะไปโขดเขาเยียะใด ศรัทธาญาติโยมต้านตังหลาย เฮาก็ โอ้ มาพิจารณา เฮาเป๋นอย่างเขาว่าแต๊ เฮาก็หมั่นแก้หมั่นไขเนาะ บ่หื้อได้เป๋นอย่างเขาว่า ถ้าเฮาพิจารณาว่า โอ้ เฮาบ่ได้เป๋นคนอย่างเขาว่านะ เฮาบ่ได้เป๋นอย่าง โอ้ เฮาบ่ได้เป๋นอย่างเขาว่า โอ้ เฮาก็จะไปว่าจาใด ศรัทธาญาติโยมต้านตังหลายเนาะ เฮาก็จะไปว่าเนาะ เฮาก็จะไปว่า เมื่อนั้นนี่ศรัทธาญาติโยมเนาะ เฮาก็จะไปว่าเนาะ จะไปว่า ไปกึ๊ดไปว่าจะอั้นจะอี้เนาะ กึ๊ดว่าจะอั้นจะอี้ มันก็บ่ถูกต้องเนาะ ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นนี่เนาะ เมื่อเฮาได้ฮู้ได้อู้ได้จ๋าดังอั้นแล้วนี่ ศรัทธาญาติโยมต้านตังหลายก็หมั่นพินิจพิจารณาไป เนี่ย เจ้าสุทัณณกุมารก็สั่งสอนนะ ศรัทธาญาติโยมต้านตังหลาย เปิ้นก็สั่งสอนประชาราษฎร์อามาตย์ตังหลายเนาะ ได้ฮู้ได้อู้ได้จ๋าดังอั้นแล้วนี่ เปิ้นก็ โอ้ จาวประชาราษฎร์ตังหลายก็อยู่บ้านอยู่เมืองนี่ ศรัทธาญาติโยมต้านตังหลายเนาะ เปิ้นก็ได้อยู่บ้านอยู่เมืองเปิ้นไป เมื่ออยู่บ้านอยู่เมืองเปิ้นแล้วนี่ โอ้ ก็ถือว่าเปิ้นก็ได้เนาะ เปิ้นก็ได้อยู่บ้านอยู่เมือง ก็ทำหื้อจาวบ้านจาวเมืองนั้นเนี่ย ศรัทธาญาติโยม ได้อยู่ดีมีสุขเนาะ เมื่อได้อยู่ดีมีสุขแล้ว ศรัทธาต้านตังหลาย เจ้าสุทัณณกุมารก็กึ๊ดเติงเนาะ กึ๊ดเติงหาบ้าน กึ๊ดเติงหาจอง กึ๊ดเติงหาป้อหาแม่ ก็เลยมาอู้มาจ๋าว่า โอ้ บ่าเดี่ยวเดี๋ยวนี้นี่ เฮานี่ อ้ายนี่นะ ได้ ลาจากบ้านจากเมืองมาไก๋แล้ว อ้ายจะปิ๊กบ้านปิ๊กเมือง ขอน้องได้อยู่ตี้นี่เน่อ ขอน้องได้อยู่บ้านอยู่เมืองตี้นี่ อ้ายจะปิ๊กบ้านปิ๊กเมือง นางมโนรา ศรัทธาญาติโยมต้านตังหลายเนาะ นางมโนราเนาะ ได้ยินได้ฟังดังอั้นแล้วนี่ก็ได้อู้ได้จ๋าว่า โอ้ อ้ายเหย ข้านี่นาเป๋นเมีย จะมาอยู่สุขสบายอยู่ในปราสาทเนาะ บ่ว่าจะมีเงินมีคำ จะมีจ๊างม้าปราสาทราชมณเฑียรอย่างใดก็ดีนะ มันตึงบ่เหมือนนะ บ่เหมือนจาใด ก็บ่เหมือนตี้อันมีสามีอยู่ฮ่วมข้าง แล้วน้องจะเยียะจาใด ก็น้องก็จ๋ำเป๋นเนาะ น้องก็จ๋ำเป๋นตี้จะ อันจะปิ๊กบ้านปิ๊กเมืองตวยนะกา อีหลง ปิ๊กบ้านปิ๊กเมืองตวยไป เอาอย่างอั้นกา อั้นก็ไปไหว้ป้อไหว้แม่แหก่อนเนาะ ไหว้ป้อไหว้แม่กั๋นว่า ไหว้ป้อไหว้แม่แล้วนี่ ไหว้ป้อไหว้แม่กั๋นเป๋นอันนี้แล้วนี่ ถ้าป้อแม่อนุญาตเนาะ อนุญาตก็จะปาน้องไปนี่เนาะ ก็จะปาน้องไป เมื่อปาน้องไปแล้วเนี่ย ก็จะได้ไปอยู่ตวยกั๋น เมื่อนั้นนี่ศรัทธาญาติโยมต้านตังหลาย ก็ได้ พญาอุทุมพราชก็ได้อนุญาตปงปันเนาะ ได้อนุญาตปงปัน ก็เขาตังหลายก็เดินตางเนาะ เลือกจ๊างเลือกม้า เลือกหยังสะปะสะปัน ก็เดินตางต่อไป ศรัทธาญาติโยมต้านตังหลายเนาะ เดินตางต่อไป ไปสู่เมืองก็ โอ้ ไปไหว้ป้อไหว้แม่เป๋นตี้เรียบร้อยแล้ว ก็ขอสุหมอกสุมาตี้ลูกได้เดินต้าเดินตาง นั้นได้หายจากบ้านจากเมืองไปเมิน ก็ป้อแม่ก็ขอได้อดสาเนาะ เนาะ ได้อดสาเลี้ยงดูกั๋น อันนี้ไปก็สุหมอกสุมา ศรัทธาญาติโยม ในเมื่อเจ้าสุทัณณกุมารได้ปะป้อปะแม่แล้วเนี่ย ศรัทธาก็อยู่ไปปกบ้านป้องเมืองเป๋นเจ้าพญา อยู่กับนางมโนรา ก็สั่งสอนคนตังหลายเนาะ สั่งสอนคนตังหลายหื้อได้อยู่ในศีล กิ๋นอยู่ในธรรมเนาะ จะได้ประมาทเนาะ หื้อหมั่นหื้อตาน หมั่นฮักษาศีล หมั่นเจริญเมตตาภาวนา ศรัทธาญาติโยมต้านตังหลาย ก็จะอยู่ได้เนาะ ก็จะอยู่ได้ ก็จะอยู่ดีมีสุขเนาะ บ่หื้อได้รอดป๊นจากสิ่งอันบ่ดีบ่งาม ศรัทธาญาติโยม เพราะฉะนั้นนี่ก็หื้อหมั่นนะ เนาะ หื้อหมั่น ในธรรมนี่เปิ้นก็ได้สอนนะ ศรัทธาญาติโยม เฮาเป๋นจาวพุทธนี่ก็หมั่นหื้อตาน ตานก็ต๋ามฐานะของต๋น จะไปข้ามตั๋วเก่า ถ้าว่าตานเกินก๋ำลังไปมันก็บ่ได้บุญ ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นเนี่ย ก็หื้อ เนาะ หื้อได้หมั่น เนาะ หื้อได้หมั่นกระตำบุญไป เนาะ ศรัทธาญาติโยมต้านตังหลาย เนาะ หื้อได้หมั่นกระตำบุญไป เมื่อได้กระตำบุญแล้วเนี่ย ศรัทธาญาติโยมต้านตังหลาย เมื่อได้กระตำบุญแล้ว เฮาก็ได้หื้อมีศีลเนาะ ศรัทธาญาติโยม หื้อมีศีล เมื่อมีศีลแล้วเนี่ย ก็หื้อหมั่นเมตตาภาวนาเนาะ หมั่นเมตตาภาวนา เมื่อเมตตาภาวนาแล้วเนี่ย ศรัทธาญาติโยมต้านตังหลาย เฮาก็จะได้อยู่ดีมีสุข ก็จะได้ครบองค์สาม ตาน ศีล ภาวนาเนาะ ตาน ศีล ภาวนา เฮาก็จะได้ครบองค์สาม ศรัทธาญาติโยมต้านตังหลาย เฮาเป๋นจาวพุทธ ก็หื้อหมั่นกิ๋นหมั่นตาน หื้อหมั่นฮักษาศีลเนาะ หื้อหมั่นจ๋ำเริญเมตตาภาวนาไปเนาะ ศรัทธาญาติโยมต้านตังหลาย เอามาเหลียวผ่อเวลาก็ตี 4 กับ 34 นาที ก็จะได้ เฮาได้อู้ได้จ๋าแล้วเนาะ ศรัทธาญาติโยมต้านตังหลาย ก็จะได้ลองเปิดสายเนาะ ศรัทธาญาติโยม จะได้เปิดสายหื้อกับศรัทธาตี้ได้สดับรับฟังรายก๋านเนาะ มรดกธรรมล้านนาในเจ๊าวันนี้นี่ โอ้ อาตมาภาพเตสน์ธรรมนี่คนเดียวกา กาว่าตี้ไหนตังใด แต่กี้ไฟตกเป๋นกำเป๋นกำอะ ศรัทธาญาติโยมต้านตังหลาย ไฟตกเป๋นกำเป๋นกำเนี่ย โอ้ จะเยียะจะใดตะกี้ โอ้ นึกว่ามันจะดับลอ เออ นึกว่ามันจะดับ ไฟตกวุบวุบวับวับ เออ ก็ยังดีตี้มันบ่ดับเนาะ เออ ยังดีตี้มันบ่ดับ เพราะฝนตกนี่สองหาแล้วนะ ศรัทธาญาติโยมต้านตังหลาย ฝนตกสองหาแล้ว เอาละ เอา จะเปิดสายเนาะ 0865878177 0865878177 อ้าว อยู่ตี้ไหนตังใด อ้าว โทรมาได้เลยเนาะ โทรมาได้เลย โทรมาได้ตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว เฮาจะฮับสายแรก เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อุ๊ยอิ๋มอยู่แม่สาดเมืองฟังตลอดนะเจ้า ชัดเจนดีก่อ เออ ชัดเจน แล้วก็ก่อนตี 5 นี่นะ ชัดเจน ถ้าตี 5 ไปแล้วบ่ค่อยชัดเจนแล้วเด้อ โอ้ มันกวนกั๋นละ เออ มันกวน มันคลื่น มันกวนกั๋นเนาะ เจ้า เจ้า อ๋อ บ่ได้ยิน บ่ได้ยินสงฆ์พูดอะไรเจ้าค่ะเจ้า เออ ปุ๊ดแล้วก็ออกกะ เออ ปุ๊ดแล้ว อัน เดี๋ยวก่อนเด้อ ปุ๊ดแล้วออกกำ อ๋อ ลืมไปละ เออ เออ ปุ๊ดแล้วบ่ได้ออกเนาะ ลืมไป เออ นั่นกะ เออ ก็ชอบฟังอยู่ก็ เออ ปุ๊ดแล้วบ่ได้ออก พอดีปิ๊กมานี่ ปิ๊กมาเดิ็กก็เลยบ่ได้ออกสักกำ ท่านครูไปไหนอะ เออ ไปก๋าน เออ ไปก๋านหน่อย อ๋อ เออ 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 รักษาสุขภาพเนอะ สาธุโมทนา เจ้า บุญฮักษา อ้าว ฮับสายต่อไป อ้าว มาก็เข้ามาแต้มกำ ฮับสายต่อไป เจริญปอน เจริญปอน กราบไหว้สาครับ ท่านพระครู ป้อน้อยบุญปาน โอ้ ได้ข่าวว่าไปสอบวิทยานิพนธ์ไปแล้วพ่อง เออ ก็ยังบ่ได้สอบ ว่าอันนี้เตื้อนะ สอบเตื้อแรกอยู่ เฮ้อ อู้กั๋นเตื้อแรกอยู่ อ๋อ เลยได้บอกขอหื้อผ่านเน้อ สาธุโมทนา ท่านเจ้าคุณ เจ้าคุณผู้สอบ บ่ได้ฟัง บ่ได้เตสน์คนเดียว มีคนฟังอยู่เมืองฝาง มีคนฟังอยู่เนาะ ครับผม ฝนตกก่อเมืองฝาง ครับ ครับ ฝนตกก่อ โอ้ ตกเหมือนกั๋นเนาะ ครับ ว่าก็ตก วันนี้ก็ตก โอ้ หาจะค่อยกั๋น ครับผม กราบไหว้สาครับ สาธุโมทนา ครับผม อ้าว มีก็เข้ามา มีก็เข้ามาเน้อ ศรัทธาญาติโยม มีก็เข้ามา มีก็เข้ามาเลย 0865878177 0865878177 เจริญปอน ไหว้สาเจ้า ท่านพระครู จากแจ่งหัวลินเนาะ เจ้า จากแจ่งหัวลินเจ้า ฟังอยู่ ชัดเจนดีนะเจ้า ชัดเจนดี ฟังกั๋นไปเรื่อยๆ เน้อ เจ้า ฟังเรื่อยๆ นั่นแหละเจ้า ฟังตึงเจ๊าตึงแลง สาธุโมทนา เจ้า ไหว้สาเจ้า อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า จากตางใด หูยองฟังหูเลิงก่อเจ้า หูเลิง หูเลิง บ้านมะกอก แม่จันศรี จอมขวัญเงิน แม่จันศรี จอมขวัญเงิน บ้านมะกอก อยู่ใก้ๆ กับวัดพระบาทตากผ้าเจ้า อ๋อ ฟังแต่เจ๊าละก้า ฟังแต่เจ๊าแล้ว แต่บ่ฮู้จื่ออาจ๋ารย์น่ะ พระครูวรธรรม หรือว่าอาจ๋ารย์วิบูลย์ พระครูสังฆรักษ์ ธนอัตร วัดสันมะนะเน้อ เดิน เดิน เดินหยังก่อ ฮะ พระครูหยังก่อ พระครูสังฆรักษ์ธนอัต เออ สังฆรักษ์ก่ะ วันนี้วันพุธ จดๆ นะ แม่จดเบอร์บ่แตน นะ สังฆรักษ์ เอาพระครูสังฆรักษ์ก็ได้ เออ นั่นนะก่ะ เอาเอี้ยเนาะ เออ จ๋ำง่ายๆ แล้วแม่จะเริ่มมันเนอะ จะเริ่มต๋อนนี้เลย ต๋อนนั้นอยู่ 73 เนี่ย เออ ดีแล้วก่ะ 72 มันสบาย แต่แม่ก็หายปกติเลย โอ้ ดีแล้ว ดีแล้ว ป๊นแล้วเนาะ ตักไป เจ้า เปิ้นก็ตักว่ามันเป๋นเกณฑ์ชะตาชีวิต อายุตี้ครบ 6 รอบ 72 เนาะ สุดปี๋เป๋นปี๋ไหน ปี๋ไหนหายอะ เอาธรรมะเป๋นตี้จั้งเน่อ เจ้า มื้อเปิ้นก็ตึงบอกแล้ว ว่าบุญเนี่ยจะหลายรุ่นโตก็จริง แต่มันจ้วยบ่ได้ อ๋อ สาธุ แต่เป๋นปี๋เดียวหาย คือหลุดแล้วอาจ๋ารย์ อุ้ย เออ อุ้ย ว่าคือมาเต๊อะ ทีนี้แม่จะโทรมาเลย ชัดเจน สาธุโมทนา และอาจ๋ารย์เกิดมาอีกวัดพระบาทก่อเจ้า โอ้ ไปหมั่นก่ะ วัดตากผ้า วันนี้ก็แม่ไม่ออกอยู่ตังปู๊นนะ โอ้ ดีแล้ว ดีแล้ว เข้าพรรษานี่ จ้วยวัดไปพระบาทเนาะ ถ้าออกพรรษานี่ เดินปิงเดินนั้นไปพระบาท เดินแฮม 8 ค่ำ ได้ออก 8 ค่ำนี่มาวัดบางกอก พระครูสัทธาธิมนต์น่ะเด้อ โอ้ ดีก่ะ หลวงป้อรองอำเภอ เจ้า แล้วตุ๊อยู่บ้านไหนน่ะ เออ อยู่สันมะนะเพ่นเน่อ เออ สันมะนะก่ะ เออ สันมะนะเพ่นนะ สันมะนะตังต้นธงฮิมปิงเพ่นนะ เออ เดี๋ยว สันมะนะ จดก่อน มันเนี่ย ก่ำลังลืมมันเนี่ย จุกดีอะ อีกดติ๊ก สันมะนะ ปึ๊บ เออ เดี๋ยวแม่ก็จดแล้ว เดี๋ยวลองหอมกำนึ่ง เออ นะ มันหลายลำอะ เออ สาธุโมทนาเน่อ เจ้า ของแม่นี่นะ จะมีเคยห้อยครูบาวิปัสสนาสองใจ๋ แล้วก็ครูบาภูมิมานะ แล้วก็ขึ้นสีขาวนี่ของแม่ แม่แก้ว แม่ของแม่นี่นะ เปิ้นมาต๋ายนี่ แล้วก่อนเปิ้นจะต๋ายเหมือนใหญ่เปิ้นจะสั่งไว้ เปิ้นโต้งกับครูบาภูมิมากับอาจ๋ารย์บรรยง อ๋อ ดีแล้ว เดี๋ยวนี้แม่จะต่อไปแล้วเน่อ สาธุ บุญฮักษา บุญฮักษา เจ้า เจริญปอน สาธุ อ้าว ฮับสายต่อไป เจริญปอน เจริญปอน ไหว้สา ป้อชิดหางดง อ๋อ ป้อชิด ป้อชิด ฝนตกก่อหางดง โอ้ ตกหนัก ลงมาอีกแล้ว โอ้ ถ้าจะเหมือนกั๋นนะนี่ แก้มาแย้งเลยเนี่ย โอ้ เหมือนกั๋นนะนี่ อันนี้ก่อน 25 แล้วนะนี่นะนี่ ว้าว มอง ปะโถ เว้ย เถอะ ตกขนาดอะ โอ้ จบแล้วเนาะ จบแล้ว รอฟังเรื่องใหม่ปุ๊ดหน้า เออ ปุ๊ดหน้าเนาะ หายไปสองปุ๊ดเนี่ย นะกา โอ้ มันก๋านงานดะ มันตัดกั๋นพ่องหยังพ่องก็ โอ้ บ่ได้มาออกรายก๋านสักกำ แน่กะ เปิดฟังเลยก็ได้ ไหว้สาเด้อ สาธุโมทนา ครับผม อ้าว ฮับสายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า พระครู มาแล้ว มาแล้ว หนองบัวไชยปราการ เจ้า จ๋ำได้อยู่ แต่ปุ๊ดตี้แล้วท่านพระครูก็บ่ได้มาเนาะ นะกะ ไปก๋านน่ะ มันปิ๊กมา มันจะจ้ำจ้นเวลาปอดี ก็ถึงว่านะกะ เงียบปิ้งไปเลย แล้วก็ฝนตกก่อเจ้าต๋อนนี้ โอ้ บ่าเดี่ยวนี้นี่ยังละ แต่ตะกี้นี่ตกหนักขนาด โอ้ อันก็ตกทั่วเมืองเนาะ แม่ของก็ตกกั๋นเนาะ ก็นั่นนะกา ไปประกาศหื้อมืดบ่ได้ แต่คืนนี้ตกมากำ อ๋อ อันนี้นี่ตกหมอกก่อนออกรายก๋านนี่ โอ้ ตกแต่ตกว่ะ ตกบ้าๆ เลยอะ โอ้ ตกอะ 25 นี่ นั่งออกรายก๋านนี่นะ เอา เนาะ สบายดีก่อเจ้าท่านอาจ๋ารย์ สบายดี เจ้า ติดต๋ามตลอดเน่อ สาธุโมทนา เจ้า ชัดเจนดีเจ้า สาธุ สาธุเจ้า 0865878177 0865878177 เจริญปอน ไหว้สาเจ้า จากตางใด แม่บัวคำ ท่าช้าง เวียงหนองล่อง ชัดเจนดีเนาะ ชัดเจนดีเจ้า ตะกี้ก็ฟ้าฮ้องกระลึ่งกระลึ่ง เมื่อ 2 โมงตะกี้ โอ้ แต่กะฟ้าฮ้องฟ้าฟื้น เจ้า แล้วก็บ่ตกสักกำเนอะ โอ้ ปู๊นบ่ตกกะ บ่ตก บ่ตก มันออกข้ามมากั๋น โอ้ นั่นนี่ตกแต่ตกว่ะ โอ้ เอา ฟังชัดเจนอยู่เนอะ สาธุโมทนาเนอะ กำลังใจ สาธุ เจ้า 0865878177 0865878177 เจริญปอน นมัสการครับ ปู่ครับ ปางโมกข์ครับ เชียงดาวครับ หลวงพ่อ หลวงพ่อปางโมกข์ ครับ หลวงพ่อกิจครับ ชัดเจนดีเนาะครับ หลวงพ่อเนาะ ชัดเจนครับ 104 ครับ 104 104 ชัดเจนดี ไปดีครับ ไปครับ นมัสการครับ ครับ นมัสการครับ หลวงพ่อปางโมกข์เจียงดาว โอ้ นี่ก็ฟังนะ หลวงพ่อก็ฟังทุกรายการเนี่ย เอา ฮับสายต่อไป เจริญปอน ขอไหว้สา ป้อบุญมี ครับ ฟัง 98 ชัดเจนดีนะครับเด้อ 98 ชัดเจนดี ครับ ผู้สงสารของเขาฝนตกนั่น โอ้ ปู๊นก็ตกเหมือนกั๋นเนาะ โอ้ ตกหนัก โอ้ ถ้าจะเหมือนกั๋น ถ้าจะห่าเดียวกั๋นในนี้เนาะ ถ้าจะสายเดียวกั๋นล่ะ คือ กั๋นนะ ฮู้อะ โอ้ แต่กะตก แต่ตกว่ะ โอ้ นี่มันมาแบบไหนฝนเนี่ย โอ้ย ดูเป๋นเนี่ย เป๋นหน้าฝน หน้าฮ้อน หน้าหนาวเนาะท่านเนาะ นั่นนะกะ มันแปรเปลี่ยนกั๋นไปแล้วเนาะ ครับกะ โอ้ วัดแต่ละนั้นตรวจสุขภาพแล้วท่านเด้อ สาธุเหมือนกั๋นเด้อ ขอท่านอยู่ดีมีสุขเด้อ ปี 65 นะ สาธุ บุญฮักษา ไหว้สา ไหว้สา 0865878177 เจริญปอน จ้า ท่านปู่ จากตี้ไหน ฝางเจ้า แม่บัวพัดเจ้า แม่บัวพัดฝางเนาะ เจ้า มันฟังอยู่ ฟังเจ๊าแล้วเจ้า ฟังแต่เจ๊าแล้ว แล้วหมดเวลาจบแล้วเนาะ กำนี้เนาะ ฟังผูกต่อไป อย่าฟังเรื่องต่อไป เจ้า สาธุโมทนา เจ้า อ้าว มีก็เข้ามาแถมเน่อ เปิดสายเต็มตี้นะ บางเตื้อนี่เปิดสายน้อย ศรัทธาก็ว่าต้านอาจ๋ารย์ก็เปิดสายน้อยเดียวอะ เจ้าโทรบ่ตัน เอา ก็นี่เปิดหื้อเลย เป๋น 20 กว่านาทีปู้นนะเนาะ โอ้ เป๋นฮิม 30 ปู้นก้าเนาะ ตะกี้เนาะ อ้าว เอา ฮับสาย ฮับสาย เจริญปอน ไหว้สาเจ้าท่านพระครู แม่จัน แม่จัน เจ้า ใผจะว่าอย่างใด จ้างเขาเต๊อะเนาะ นะกะ อดเอา อดเอา ว่าดีก็จ้างเขาเต๊อะ ว่าเซอะก็จ้างเขา อย่างศีลธรรมในใจ๋ห้ามเซิ่งก็เอาแล้วเนาะ นั่นนะกะ โอ้ ฟังแล้วโขดนี่ โอ้ บ่ใจ้คลื่นสีขาวแลเนาะ โขด เฮาบ่เป๋นอย่างเขาว่า เฮาทำดีตี้สุดแล้วก็แล้วหั้นน่ะเนาะ นั่นนะกะ ใผจะว่าจะใดก็แล้วแต่เนาะ มันใจ๋บ่เหมือนกั๋น เฉยไว้ นิ่งไว้เลยนะ ดีตี้สุด นั่นนะกะ ต้อนรับ ชัดเจนดีนะเจ้า สาธุโมทนา เจ้า ไหว้สาเจ้า 0865878177 0865878177 เจริญปอน เจ้า ไหว้สาเจ้า ท่านผู้ จากตี้ไหน เวียงป่าเป้าเจ้า เวียงป่าเป้าเจ้า วปป เวียงป่าเป้า เจ้า เจ้า บ้านหยังแม่ เวียงป่าเป้า บ้านดงไหลนา วัด ลุ่มวัดม่อนจอมพอเจ้า อ๋อ ลุ่มวัดม่อนจอมพอเนาะ เจ้า หลวงตาดอยเจ้า ชัดเจนดีเนาะแม่เนาะ หื้อกำลังใจ๋เน่อเจ้า หื้อกำลังใจ๋เน่อเจ้า ติดต๋ามอยู่ตลอดนะเจ้า บ่ได้โทรไปได้เจ้า หมั่นโทรหากั๋นเน่อ เจ้า ครั้งแรกอยู่เจ้า โทรหาเจ้า สาธุโมทนา เจ้า กำลังใจ๋ สาธุ สาธุเจ้า 086587 8177 เจริญปอน ครับผม จาก ไหว้สาครับ จากตี้ไหน หนองเบี้ยวครับ โอ้ หายไปเมินนี่ ครับ สบายดีเนาะ สบายดี ครับ หื้อกำลังใจ๋อาจ๋ารย์เน่อ ตังบทเสียก่อน สาธุโมทนา ได้ไปกาครับ ฝนตก โอ้ ตางปู๊นก็ตกเหมือนกั๋นเนาะ ครับ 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 ไหว้สาครับผม บุญฮักษา อ้าว ฮับสายต่อไป เจริญปอน เจ้า ท่านพระครู จากตี้ไหน จากป้าเพ็ญ บ้านต้าจาง อำเภอเวียงหลวงเน่อ ป้าเพ็ญ ป้าเพ็ญ เออ ขอสู้ชีวิตเน่อ ชัดเจนดีเน่อ อ้อ ฝนมาแรง แต่ว่าอย่างนัก เพราะเจ้านี่ก็ตกแต่วัน ท่านพระครู โอ้ ปู๊นก็ตกตะ เจ้า เจ้า 6 โมงป๋าย อ๋อ คืนน่ะ ถามมาแรงเนาะ โอ้ ยาวก่ะ เจ้า หื้อกำลังใจ๋หื้อท่านพระครูเน่อ ชัดเจนนะเจ้า สาธุโมทนา อ้าว ฮับสายต่อไป เจริญปอน นมัสการเจ้า จากหลังการแม่สาวเจ้า อำเภอแม่อาย ชัดเจนดีเนาะ เจ้า ฝนตกทั่วกั๋นหมดแต๊ ก็นั่นนา โอ้ ตี้ไหนก็ว่าฝนตก ฝนตก ตี้แม่สาว อำเภอแม่อายนี่ ซ้ำมันบ่าเห็บตกตวยเจ้า โอ้ ปู๊นมีบ่าเห็บ ขาวเปือก เจ้า เปิงมันฮ้อน แม่สาวน่ะมีบ่าเห็บ เนาะ เปิงมันฮ้อน เจ้า น่ะเนาะ เจ้า โอ้ บ่าเห็บตกนัก แต่มันเม็ดใหญ่ เม็ดมะหอนในมือเนี่ย อ๋อ ถ้าปู๊นมันเม็ดเต้ามะนาว เออ โอ้ ถ้ามันจะเสียหายกั๋นนี่เนาะ เจ้า ก็พอดีอยู่เจ้า เนาะ ถ้ามันแก่นใหญ่เนี่ย โอ้ ประมาณสัก 10 นาที นักแก่ เจ้า ฟังธรรมเปิ้นอยู่นะเจ้า สาธุโมทนา ให้กำลังใจนะเจ้า บุญฮักษา เจ้า นมัสการเจ้า อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้าท่านพระครู โยมแม่โทรมาจากบ้านห้วยกาน บ้านโฮ่งเจ้า ห้วยกาน เจ้า บ้านโฮ่ง เจ้า อันฟังอันวัดห้วยตองสักเนี่ย 98.75 ชัดเจนเลยเจ้า สาธุโมทนา เจ้า ฟังตั้งแต่ตี 3 แล้วนะเจ้า สาธุ กราบไหว้สาเจ้า สาธุ สาธุ เจ้า เจ้า อ่ะ ขออนุญาตยกหูก่อนเนอะ ศรัทธาญาติโยมเนาะ ขออนุญาตยกหูก่อน ขออนุญาตยกหูก่อนเนาะ เพราะว่าเวลาก็ไล่หลังมานี่นะ ศรัทธาญาติโยม เวลาก็ไล่หลังมานี่ติ๊กติ๊ก อ่ะ ก็จะได้สรุปสายก่อนเนาะ ศรัทธาญาติโยม จะได้สรุปสาย สรุปสายก่อน สายแรกก็จากแม่อุ๊ยอิน อำเภอสะเมิงเนาะ บ้านแม่สาบ อำเภอสะเมิง ก็สาธุอนุโมทนา แม่อุ๊ยอิน นี่ก็ฟังอยู่ โอ้ หมุนไป 2 วัน 3 วันแล้ว บ่ได้ยินต้านอาจ๋ารย์เตสน์ธรรม ก็พอดีมีกิจนิมนต์ เลยบ่ได้มาเตสน์สักกำ สายตี้สองจากป้อน้อยบุญปัน อำเภอฝาง นี่ก็ชัดเจนดี สายตี้สามจากแจ่งหัวลินเวียงฝาง สายตี้สี่จากแม่จันสีบ้านบ่ากอก สายตี้ห้าจากป้อชิดบ้านยังปวนหางดง สายตี้หกจากโยมแม่หนองบัวชัยปราการ สายตี้เจ็ดจากแม่บัวคำ ต้าจ๊าง เวียงหนองล่อง สายตี้แปดจากหลวงพ่อวัดปางโม่ เจียงดาว อันนี้ฟัง 104 ชัดเจนดี ก็สาธุอนุโมทนาขอบคุณกับหลวงพ่อตี้ได้ติดต๋ามสดับรับฟัง สายตี้เก้าจากป้อบุญมีเมืองก๋าง อันนี้ฟัง 98 ห้วยตองสักก็ชัดเจนดี สายตี้ 10 จากแม่บัวพัดเมืองฝาง สายตี้ 11 จากแม่จันเรือนใส เวียงต้าก๋าน สายตี้ 12 จาก วปป เวียงป่าเป้า ลุ่มวัดพระธาตุม่อนจอมพอ สายตี้ 13 จากน้องเบล ผู้พิการทางสายต๋า สายตี้ 14 จากป้าเพ็ญ คนสู้ชีวิต วนล เวียงหนองล่องเนาะ เออ สายตี้ 15 จากหลังกาดแม่สาว แม่อาย มีฝนบ่ปอ มีบ่าเห็บตวย นี่ ตังเพนี่บ่หันบ่าเห็บ แต่มีฝน แต่ว่านี่นะ เปิ้งมันฮ้อนอ่วมอะ ศรัทธาญาติโยม เออ แป๋ว่าบ่าเห็บตกนะ วันตะวานี่หันใผลงเฟซนี่ ตังแม่ริมหื้อจะขึ้นไปปู๊นละเนาะ ตังปวกตังยงเป๋นตี้เป๋นตี้ แม่ริมแม่แตงอะตี้ไหน บ่าเห็บตกก็มี เออ ตังเพนี่มีก้าฝน สายสุดท้ายจากห้วยกาญ บ้านโฮ่งเนาะ ก็สาธุอนุโมทนากับทุกท่านเนาะ ตี้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า อะหยังต่างๆ หลายเสียงหลายสาย ก็สาธุโมทนา แล้วก็ขอบคุณอนุโมทนากับศรัทธาญาติโยมตี้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊ก ก็สาธุอนุโมทนากับทุกท่านทุกคนเนาะ แล้วก็ขอบคุณอนุโมทนากับศรัทธาญาติโยมตี้โทรมาหื้อก๋ำลังอกก๋ำลังใจ๋ ได้สดับฮับฟังรายก๋านมรดกธรรมปื้นบ้านล้านนา ก็วันนี้อาตมาภาพก็ขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่านไว้เพียงเต้าอี้ก่อนเนาะ วันปุธหน้า หากว่าบ่ติดก๋านติดงานติดธุระตางใดก็ตึงจะมาอู้มาจ๋า มาปะมาปบกับศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญทุกท่านแถมเนาะ วันนี้ก็ขอได้นำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อนเนาะ รายก๋านมรดกธรรมปื้นบ้านล้านนาได้ลาจากศรัทธาญาติโยมต้านตังหลาย ขอศรัทธาต้านตังหลายตี้ได้ติดต๋ามสดับฮับฟัง ขอหื้อมีความสุข มีความสัสดี นึกกึ๊ดสิ่งใดก็ขอหื้อสมดั่งความมุ่งมาดปรารถนา กึ๊ดเงินไหลมากอง กึ๊ดหาทองไหลมาสู่ เหมือนกั๋นทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง